位來賓，各位同學，大家好。我是陳雨桐，今仔日我欲念的台語詩是《寫予秋天的批》。熱天恬恬已經過，期待的景致無得揣。秋天若是親像一幅畫，坐佇涼亭抬頭看明月，天星閃爍看燈火，輪著你佮阮交陪，想欲共你講出心內話，毋知按怎對你來批對。涼涼的秋風溫溫仔吹，吹甲樹叢賰無幾蕊花，紅紅的樹葉飛啊飛，美麗的枋仔葉紅甲親像火，一葉一葉攏是我的寶貝，毋望永遠共你來陪對，千言萬語，山盟海誓，藏佇寄袂出去的情批。最後，我的台語老師定定共我講，咱大家攏愛講台語，救台灣。多謝大家。好，謝謝我們陳雨桐。